มาพ้อกับบ่าวซิดเช่นเก่าเช่นเคยอีกแล้วเด้อทุกคน ก่อนอื่นหมดก็อย่าลืมกดไลค์กดแชร์ให้ข้อยแหน่ ส่วนมื้อนี้ข้อยก็สิได้เมนูลาบกุ้งทุกคน มาเบิ่งนำกันเลยเด้อว่าเป็นจั่งใด หลังจากที่ข้อยล้างกุ้งแล้วข้อยก็สิเอามาพักให้มันเป็นชิ้นน้อยๆนะทุกคน ก็คือกับลาบนี่แหละ ส่วนเมนูลาบกุ้งนี่ข้อยก็บ่ได้กินโดนแล้วเด้อทุกคน ประมาณ 4-5 เดือนแล้วบ่ ส่วนหลายก็มีแต่กินแต่กุ้งน้อยๆฝอยๆนั่นแหละ หลังจากที่ข้อยสับได้ที่ข้อยก็สิมาซอยต้นหอมเลยทุกคน อันนี้ก็มีทั้งหอมป้อมแล้วก็หอมบั่วเด้อ ลาบกุ้งนี่ก็สิเป็นอีกเมนูหนึ่งที่ข้อยบ่เคยเฮ็ดเลยทุกคน ก็หาสิมาเฮ็ดนี่แหละ หลังจากที่ข้อยสับได้ที่ข้อยก็สิมาลงครกแล้วทุกคน บัดนี้ ลงครกไปแล้วข้อยก็สิมาปรุงด้วยเกลือแป้งนัวนี่แหละทุกคน อันนี้ก็คือตามใจมักเลยนะ บางคนก็สิเห็นว่าข้อยเฮ็ดแต่แนวอยู่แนวกินทุกคน ก็จักสิให้เฮ็ดแนวใดเนาะ เพราะว่าข้อยบ่ได้ไปเล่นไปเที่ยวหั้นนะ ส่วนหลายก็มีแต่อยู่ห้องวันหยุดก็ได้ ก็สิตำให้มันได้ที่นะทุกคน ตำให้มันเข้าเนื้อเข้าหนังนั่นแหละ หลังจากตำที่มันเข้าเนื้อเข้าหนัง ข้อยก็สิมาใส่ต้นหอมที่ข้อยซอยไปหั้นแหละ ใส่ต้นหอมแล้วก็สิมีกลิ่นหอมกลิ่นหยังอยู่แล้วทุกคน ก็คือสิกลิ่นหอมกุ้งนั่นแหละ หรือกลิ่นหอมต้นหอมก็บ่ฮู้ และสิ่งที่ขาดบ่ได้ก็คือน้ำมะนาวนี่แหละทุกคน บอกได้เลยว่าน้ำนี่คือหลายแฮงๆ พอเฮ็ดไปได้หน่อยหนึ่งข้อยก็คิดได้ว่าข้อยลืมใส่ปลาแดกเนี่ยทุกคน ก็คือมาใส่ทีหลังก็ได้นะ เป็นจั่งใดผ่านอยู่บ่ทุกคน เมนูลาบกุ้งนี่นะ ตั้งแต่ข้อยมาเฮ็ดคลิปเฮ็ดแนวอยู่แนวกินนี่ก็รู้สึกว่าน้ำหนักก็ขึ้นหน่อยๆหนึ่งนะ ก็หยอกๆกันไปเนาะ หลังจากที่ตำกุ้งแล้ว แล้วข้อยก็สิมาลวกผักได้บัดนี้ อันนี้คือหม้อค้างน้ำไว้แล้วเด้อ ส่วนผักมื้อนี้ก็สิเป็นผักกาดซอมบ้านเฮาแหละทุกคน